가게 두면 어떡해. 나도 할 만큼 했다. 어? 이후 곧바로 문규에게 생존 신고를 하러 간 채훈. 구조 당시 이미 과다출혈의 의식 불명이어서 사성자 발생이 불가피해 보인다 보고 있다. 할아버지는 주무세요. 수고하다고 전해주십시오. 그래야지. 죽은 줄로만 알았던 채훈이 기적처럼 살아 돌아왔지만 회복들이 굉장히 빠르시네. 제가 다시 직접 인사드리겠다고 전달 부탁드리겠습니다. 총리는 그런 채훈이 달갑지 않은 눈치인데 테러범이 따로 있다고 정말 믿고 있는 거 아니겠지? 그 당시 수사 역량을 총동원해서 잡아낸 배후. 총리는 채훈이 문규를 뒤흔들고 있다고 생각하고 있었죠. 수사 결과 뒤엎을 능력 없잖아. 총리께서 있으시니까 제가 진명을 밝혀내면 사후 처리할 능력이 그렇게 자신 있으면 증거를 가지고 우리 집안 대통령 다리를 날려버린 것들을 내가 어떻게 처단하는지 죄인 각각에서 해줄게. 총리와 달리 그는 채훈을 눈여겨보는데 I really hate to die very hard. When human body can live to 10,000 years, not just 2,000 years. First in line is the president, of course. 10년간이었네. 불사의 몸을 얻기 위해 BF를 흡수할 기회를 노리고 있던 근 나는 영생들을 자격이 있어. 눈 확인했잖아. 몸이보다 상처가 안 깊었을 수도 있잖아요. 총알이 피만 내고 스쳤다거나. 거야 해부해 보면 되지. 해부는 기다려보시죠. 여태껏 기다렸어. 그러나 BF가 진짜 블로불사 기술을 손에 넣었는지 확신할 수 없었고 또 경호원한테 일이 생기면 그쪽 경계심도 확 올라가게 될 거고. 너 그쪽에 뭐 맡겨놓은 거 있냐? 이를 확인하기 위해 채훈을 해부하려 듭니다. 누가 또 윤자를 노리다가 애꿎은 경원이 납치된 걸로 하면 돼. 한편 채훈이 귀에서 이상한 점을 발견하고 원인을 알아내기 위해 다시 BF로 찾아가는데 들어갑시다. 제 귀는 왜 건드렸는데요? 키? 설마 전자침 넣었니? 망가졌던